บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางหวยลาวพัฒนาพี่น้องคือเก่าเนาะ สำหรับงวดวันที่ 16 พฤษภา 68 เนาะ ก็มาเบิ่งนำกันเนาะ ให้เด่น 1 กับ 2 เพิ่นว่า บาดนี้มาเบิ่งผลมันออกนำกันพี่น้อง สำหรับผลมันออกเนาะ สามตัว 394 ข้างล่างออก 37 พี่น้องเอ้ย ให้ 27 ออก 37 เนาะ 419 ออก 394 เอ้ย เสียดายพี่น้อง สำหรับตัวเด่นนี่ก็บ่มาเนาะ หลุดเด้อพี่น้องเด้อ สำหรับแนวทางเฮามื้อนี้ก็ถือว่าหลุดเนาะ ก็ต้องกราบขอโทษขออภัยเอฟซีหลายๆ เนาะพี่น้องเนาะ หลุดก็คือหลุดเนาะพี่น้องเนาะ แต่ว่าสำหรับชุดลาวสายด่วนเนาะ บ่าวภูมิก็เอาไปให้ในบ้านเขียวก็ถือว่าปังอยู่เนาะพี่น้องเนาะ สำหรับลาวสายด่วนเนาะ ให้เด่น 7 เนาะ ก็มาที่ 7 เนาะ ก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 18 เสาร์ 19 17 เสาร์ งวดวันที่ 19 พฤษภาเด้อพี่น้องเด้อ บาดนี้ ก็ไปกันต่อเลยครับ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ เพียงแนวทางเนาะ สำหรับงวดวันที่ 19 19 พฤษภา 68 เนาะ ก็เป็นน่าเสียดายเนาะพี่น้องเนาะ แต่ว่าในช่องนี้ก็ถือว่าหลุดเนาะ แต่ว่าช่องบ่าวภูมิ Official นี่เข้าตรงๆ เลยเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเฮา เพราะว่าหยัง ไอ้ที่สูตรเด่นสามตัวมาหนึ่งตัวน่ะมาเนาะพี่น้องเนาะ เข้าที่ 94 ตรงๆ เลยเนาะพี่น้อง สำหรับช่องนั้นเนาะ แต่ว่าช่องนี้ก็หลุดเนาะ ก็ต้องขอโทษขออภัยเนาะพี่น้อง ที่จริงมันก็ได้เด่น 8 กับ 9 นั่นแหละพี่น้อง แต่ว่าบ่าวภูมิว่า โอ้ย มันคือสิมาเนาะ มันมาดุเลย ก็ยังว่าเนาะพี่น้องเนาะ หวยลาวมันออกได้ตลอด ซ้ำกันก็ได้เนาะ มาเบิ่งนำกันบาดนี้ สำหรับงวดวันที่ 19 เนาะ สิได้เด่นตัวใด มันออก 02 37 94 52 21 25 44 8 75 นะ มันก็ยังได้เด่นตัวเก่าอยู่พี่น้อง ระหว่างเด่น 7 กับ 8 กับ 6 กับ 5 16 78 นะ ผมก็ขอเอาสูตรเด่น 7 กับ 8 มาจับคู่ไว้เนาะพี่น้องเนาะ สำหรับเด่น 6 กับ 8 6 กับ 7 นี่ก็ให้พี่น้องไปจับเอาเนาะ ให้เด่น 7 กับ 8 เนาะ 3 6 9 985 3 6 02 37 94 20 3 ก็มาจับคู่นำกันเลยพี่น้องบาดนี้ 7 22 ได้ 40 37 0 12 20 ได้ 2 2 3 5 มาพี่น้อง เฮาก็สิมาจับใส่กับชุดที่มันออกมื้อนี้เนาะพี่น้องเนาะ ไปจับหลัก 7 ก่อนพี่น้อง 70 70 72 74 79 80 82 84 89 เนาะ สำหรับเด่นก็ให้เด่น 7 คือเก่าเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ กันเบิ้ลพี่น้อง 77 กับ 88 61 สำหรับสามตัวเม็ดเดียวเนาะ 916 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้พี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี้เด้อพี่น้องเด้อ สบายดีครับ